फोन यूट्यूब चैनल मटन लिवर राइस इच्छे ఏ ఛానల్ పేరు రోడ్ మినిట్ ఇంకో నాడు ఎన్ని ఇయర్స్ నుంచి పెడుతున్నారు? ఏ టైం నుంచి ఏ టైం దాకా ఉంటుంది? మార్నింగ్ 10 నుంచి 10:30 నుంచి ఈవినింగ్ 5 దాకా. ఏ ఐటమ్స్ ఉంటాయండి మీరు? చికెన్ ఉంటుంది, చికెన్ లివర్ ఉంటుంది, మటన్ లివర్ ఉంటుంది, తలకాయ కూర, నాటుకోడి, ఎగ్, దాల్ రైస్, కాయ అన్నీ ఉంటాయి. వెజ్ వచ్చేసి 60 రూపీస్, నాన్ వెజ్ 70, 80. ఇది ఏరియా అండి? ఇక్కడే బంజారా హిల్స్ రోడ్ నెంబర్ 4లో ఉంటుంది. 20 ఇస్తే 50. మీకు తలకాయనా బోటిదేనా? చాలా ఒక సాంబార్, ఒక పప్ప, ఒక సాంబార్, ఒక పాలు.
అన్న చెప్పు. మటన్ చికెన్ ఏమంటారు అన్న దాదా చెప్పరు ఏమి మజ్జిగ కదా ఇప్పుడైతే నాన్ కూడా ఉంది, మటన్ లివర్ ఉంది, చికెన్ లివర్ ఉంది, చికెన్ ఉంది. అన్నా మీరు చెప్పండి భయా హలో భయా నాటుకోడి చపాతి కావాలి. స్కూల్కి వచ్చాయి ఇవే ఉంటాయి. అన్నం తినే అన్నట్టు అన్నం తినే కదా. చికెన్ లివర్ అంటే నాటు కూడా లివర్ అయితే చికెన్ లివర్ కూర అన్నం నిన్న తక్కువ పడుతుంది. కూర ఇంకా 10 కిలోలు రైస్ ఉన్నాయి, ఇంకా 3 కిలోలు ఉన్నాయి చికెన్. లేదు మంచి వేసేసినా పెట్టేసిన అన్నం వేసిన తెచ్చి వండలేదు. నాటుకోడి, మటన్ లివర్, చికెన్ లివర్, బోట్. మీకేమన్నా మటన్ లివర్, చికెన్ లివర్, నాటుకోడి, చికెన్, ఎగ్, దాల్ రైస్. ఓకేలా పప్పండి మటన్ లివర్ మీకేమైనా
అన్న మటన్ లివర్ ఎంత రూపాయలు ఇవ్వ? రెండా మీది అన్న నీకేమే